ลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นของพระพุทธศาสนาและจริยธรรม จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นก็ดี ตางสมภารเจ้าวัดก็ดี ได้เปิดหื้อสาธุชนญาติโยมได้สดับฮับฟังเสียงกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ เอฟซี แฟนรายก๋าน ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด แล้วก็หน้าจอเฟซบุ๊กไลฟ์สดของสาธุชนญาติโยมตี้ได้เข้ามาแล้ว กดแชร์ แชร์บุญ แชร์เสียงธรรมสู่ญาติธรรมในเวลานี้ ปากั๋นวันนี้ก็เป๋นวันพระวันศีล วันธรรมสวนะ แล้วก็หลายมื้อหลายวันตี้บ่ได้ปบได้ปะกั๋น บ่ว่าจะเป๋นตางคลื่น 104.50 วัดฝายหิน บ่ว่าจะเป๋นตางคลื่นวัดหนองก๋ายหรือคลื่นต่างๆ บ่ว่าจะเป๋นตาง เอฟเอ็ม 96 ทั้งนี้และทั้งนั้นก็เพราะตางสถานีเปิ้นมีก๋านถ่ายทอดสด มีรายก๋านพิเศษ อย่างตางคลื่นวัดฝายหินเฮานี้ก็ 10 วัน 10 เจ๊า ตี้บ่ได้ปะได้ปบกั๋น มีก๋านถ่ายทอดสด บ่ว่าจะเป๋นคลื่นสีขาวทุกคลื่น ถ่ายทอดสดก๋านเข้าปริวาสกรรมตี้วัดม่อนฤๅษี อำเภอจอมตอง ก็เสร็จสิ้นในเจ๊าวันนี้ เสร็จสิ้นในวันนี้ไป ตาง 96 เฮาก็มีก๋านถ่ายทอดสด ก๋านเตสน์มหาจาติพ่อง ถ่ายทอดรายก๋านพิเศษของตางสถานีพ่อง ฉะนั้นตุ๊ลุงก็เลยสบาย สบาย สบายอย่างตุ๊ลุงก็คือจะได้พักได้ผ่อน อี่ป้ออี่แม่ก็โทรถามหาตุ๊ลุงเป๋นจาใด ได้ยินบ่สบายกา ยังสบาย ฉันยังไม่ตาย ยังสบายอยู่ แต่ว่าสุขภาพก็ช่วงนี้จะแย่ลงไปพ่อง น้ำหนักหายไปประมาณ 10 กิโลเน่อ ไปหยังตุ๊ลุง ของแถมมันมาตวย มันมาขออยู่ตวย แต่ว่าเฮาลืมประมาทมัน มันก็เลยฮิจะน็อก นั่นก็คือเบาหวาน ในช่วงก่อนๆ จะโหมงาน ติดต๋ามรายก๋านมาโดยตลอดเนาะ ก็ปะกั๋นแล้ววันนี้วันพระวันศีล ก่อนตี้จะได้ฟังสาระ ฟังข้อคิด ฟังพระธรรมเตสนา เจิญจวนทุกท่านเนาะ ได้ไหว้พระนบธรรมกั๋นเหียก่อน สมาทานศีลกั๋นเหียก่อน ก็เดี๋ยวก่อยมาอู้มาจ๋าฟังธรรมกั๋น ถ้ามีเวลา ก็ วันนี้ก็เจิญทุกท่านเน่อ ตั้งจิตกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมใจ๋กั๋นเข้าเฝ้าสมเด็จพระผู้มีพระภาคเจ้า เข้าเฝ้าสมเด็จป้อ พร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้ปากั๋นเข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้าในโอกาสวันธรรมสวนะ วันพระ วันศีล เรียบร้อยแล้ว ต๋อนนี้ไปตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง กามิ ทุติยัมปิ พุทธัง สรณัง กามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล เอาสิ่งตี้เป๋นมังคละเข้าสู่ต๋น สู่ตั๋ว สู่บ้าน สู่จอง สู่รถ สู่ราง สู่ตี้เคหสถาน ตี้ทำก๋านทำงาน ปีติยินดี อิ่มอาบสลาบใจ๋ เย็น เย็นไหนเล่าจะเต้าเย็นศีลเด่นธรรมเน่อ เฮาได้ไหว้พระนบธรรม ได้ทำสมาธิจิต จิตใจ๋เบิกบานแจ่มใส เปรียบเสมือนผ้าขาว ขาวบริสุทธิ์ มีจุดด่างพร้อย เปื้อเตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ในวันใหม่ ครับ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่าน ก็อย่างตี้ตุ๊ลุงได้เกริ่นไปตะกี้เนาะ ห่างหายกั๋นไปหลายวัน บ่ว่าจะเป๋นภาคเจ๊า บ่ว่าจะเป๋นภาคบ่าย บางเตื้อตุ๊ลุงก็หายอย่างตะวานี่ ตะวาออกวัดตั้งแต่เจ๊า ไปปฏิบัติศาสนกิจ นั่นก็คืองานไปเจริญชยมงคลคาถา งานพระราชทานปริญญาบัตร หื้อกับนิสิตนักศึกษาของมหาวิทยาลัยราชภัฏภาคเหนือ ตี้หอประชุมทีปังกรรัศมีโชติ ตี้แม่ริม ไปรอบเจ๊า องคมนตรีเป๋นผู้แทนพระองค์ เสร็จจะหั้นฉันเพลเสร็จก็ปิ๊ก ปิ๊กมาก็มาปฏิบัติศาสนกิจตี้วัดต่อแหม ก็ได้พักผ่อนตวยอีเต๊อะ ช่วงนี้ก็สุขภาพก็เริ่มจะนี้หน่อย ดีขึ้นมาหน่อย อย่างตี้ได้บอกไปตะกี้ ขอบใจ๋ ขอบคุณครูบาอาจ๋ารย์ ญาติโยมตี้ได้เป๋นห่วงเป๋นหามเนาะ โทรศัพท์มาถามพ่อง มาเยี่ยมมาเยือนมาแอ่วพ่อง เป๋นขวัญเป๋นก๋ำลังใจ๋ วันนี้ตางเฟซบุ๊กไลฟ์ โอ้ ก็นึกว่าเปิ้นจะลืมแล้วเนาะ เข้ามาโละโละโละเนาะ หลายท่านหลายคน ก็เดี๋ยวก้อยตั๊กก้อยตวายกั๋นเนาะ ก็ช่วงนี้ยังมีเวลาก็จะได้ฟังน้ำฟังธรรมกั๋นเหียก่อน มโนราห์ปิ่นแก้ว บ่จบเต้าบ่าเดี่ยว ปี๋นี้ต้องจบนะ เหลือเวลาแถมบ่กี่วันก็จะหมดปี๋ละ วันนี้จบเหียกำ ปี๋นี้ต้องจบ เหลือแหมประมาณสองผูก ก็จะจบละ ก็เดี๋ยวเฮาก้อยมาอู้มาจ๋าเนาะ ครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์สด ก็มีอันใดก็คอมเมนต์เข้าไปเนาะ อมเมนต์เข้าไป พิมพ์เข้าไป เดี๋ยวตุ๊ลุงก็จะไล่ไปตอบ ก่อนตี้จะได้ปบได้ปะปี้น้องตางบ้านตางจอง ตางบ้านตางสถานีก็บ่ว่าจะเป๋นคลื่น 96 บ่ว่าจะเป๋นคลื่น 104 คลื่นวัดหนองก๋าย คลื่น CM คลื่นทุกคลื่นตี้ได้จัด ญาติโยมก็ถามตุ๊ลุงหายไปไหน ก็เดี๋ยวก็ค่อยโทรเข้ามาอู้มาจ๋ากั๋นในต๊ายรายก๋านเนาะ วันนี้เอาหัวใจ๋ของรายก๋านฟังน้ำฟังธรรมกั๋นก่อน แล้วก็เดี๋ยวค่อยมาปบมาปะมาอู้มาจ๋ากั๋นเนาะ เรื่องราวของมโนราปิ่นแก้วในต๋อนก่อนปู๊น เดี๋ยวค่อยมาปบมาปะมาอู้มาจ๋ากั๋นเนาะ เรื่องราวของมโนราปิ่นแก้วในต๋อนก่อนปู๊น มาเถิงตี้โพธิสัตว์เจ้าได้เดินต้าเดินตาง ติดต๋ามไปหาศรีภริยาก็คือมโนรา ซึ่งในต๋อนนี้ดั้นด้นเลาะลัดลัดเลาะป่าไม้ไพรสณฑ์ ฝ่าอุปสรรคต่างๆ นานา ไปจ๋นกระทั่งเถิงเขาไกรลาส ไปปบไปปะกับมโนรา ไปฮู้ว่าเรื่องละเรื่อง ไปฮู้ว่ามโนราอยู่ตี้ไหนจาใด ก็ล่าสุดในต๋อนก่อน ก็เลยถอดแหวน เตบุตรเตวดาเปิ้นมาแถลงบ่หื้อนางสนมคนหล้าตี้จะเอาน้ำไปหื้อมโนราได้อาบได้ชำระสะสางหลังจากตี้มาอยู่เมืองมนุษย์ เตวดาก็ไปดลจิตดลใจ๋ ดลบันดาลบ่หื้อยกน้ำไหสุดท้ายไปได้ จ๋นกระทั่งหื้อโพธิสัตว์เจ้าสุทัณณะ ได้ไปปบไปปะกับสนมคนหล้า แล้วก็ถอด แล้วก็เอาแหวนใส่ในหม้อโอ่ง หม้อตุ่ม หม้อไหตี้น้ำนั่น แล้วก็ยกจ้วย จ๋นกระทั่งสนมคนสุดท้ายเอาน้ำไป มโนราได้อาบน้ำ ปรากฏว่าแหวน หรือว่าแหวนตี้เอาหื้อไปน่ะ ตี้โพธิสัตว์เจ้าฝากไป ก็ไหลลงไป ไปซุบใส่นิ้วของนางพอดี นางก็ฮู้ได้ว่า โอ้ เจ้าปี้ตวยมาเซาะหาลูกนี่ ติดต๋ามเฮามาแต๊ลูกนี่ ด้วยความฮัก ด้วยบุพเพสันนิวาสในอดีตจาติปางก่อน พอกึ๊ดได้จาอี้ก็ โอ้ นางก็ดีอกดีใจ๋ เอาเรื่องราวนี้ไปบอกหื้อกับแม่ แม่ก็ โอ้ ลูกเหย ถ้ามันเป๋นบุพเพสันนิวาส เป๋นบุญบารมีจะได้อยู่สร้างฮ่วมกั๋นก็บ่เป๋นหยัง จากนั้นก็ปากั๋นไปเฝ้ายังพญาอุทุมพราช ป้อพญาก็สอบถามมันเป๋นจาใด ตี้มาตี้ไปเป๋นจาใด แล้วก็ป้อพญานี่เปิ้นจะฮู้สึกว่ามีเหตุมีผล กึ๊ดว่า เอ๊ะ บุคคลคนนี้บ่ใจ้คนธรรมดาลูกนี่ ดั้นด้นฝ่าฟันปัญหาอุปสรรค มาจ๋นเถิงบ้านเถิงเมืองเฮานี้บ่ใจ้สะน้อย บ่ใจ้คนธรรมดา จะต้องเป๋นผู้มีบุญ จะต้องเป๋นผู้ตี้มีศีลมีธรรม มีของดีป้องกั๋นตั๋ว ก็เลยบอกหื้อมโนรา แล้วก็ใจ๊สนม ใจ๊หื้ออำมาตย์ไปเอาตั๋วของโพธิสัตว์เจ้าสุทัณณะมา เมื่อมาเถิงเปิ้นก็ถาม เป๋นใผจาใด ลูกเต้าเหล่าใผอยู่ตี้ไหน แล้วก็มีดีอะหยังพ่อง ต๋อนตี้แล้วมาเถิงตี้นี่ เวลาหมดลง จบลง แล้วก็หลายวันบ่ได้ปะกั๋น วันนี้ก็ฟังกั๋นต่อในเรื่องของนางมโนราปิ่นแก้วในต๋อนต่อไป แล้วต๊ายรายก๋านเดี๋ยวค่อยมาปบมาปะอู้จ๋ากั๋นเนาะ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟังยังรัสสธรรมเตสนา นางมโนราปิ่นแก้ว ลำดับมาแถมแล้วเนิ่นนา ขอเจิญศรัทธาตังหลาย จุ่งได้ตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นต๊าวอุทุมพราชก็ถามเจ้าน้อยนาฏบุญนาว่าดังกำเล่ามานี้เล่า ว่าต๋นหน่อเนาองอาจคือเก่งกาจจนจัว ยิงธนูนักใหญ่ไปฮอดไขว้แดนไก๋ มีสันใดแต๊เล่า ก็จุ่งเล่าไขปัน ว่าเจ้าจอมท่านหน่อละ ก็ไหว้เจ้าฟ้าหอคำแล้วไขกำโอกาสว่า ข้าแด่ต๊าวราชหอใจ๋ กำอันใดนั้นเล่าตี้ต้านเจ้าใค่จะ ก็บอกไกล่กล้ากลาดแกล้ว มีดังนั้นแล้วจุอันอันแลนา ต๊าวเหย เมื่อนั้นพญาอุทุมพราชราชา ป้อนางมโนรา ยอดสร้อยได้ยินถ้อยจาไขแห่งหน่อหอใจ๋น้อยนาฏ ก็โอกาสไขจา หื้อโยธามวลหมู่ได้พร่ำฮู้บัดเดี่ยว ว่าหื้อปากั๋นเร็วป่าวฮ้องไปทั่วห้องอาณา หื้อประชามวลหมู่ได้พร่ำฮู้เร็วปัน ว่าแถม 7 วันไปนา จักหื้อหนอดลาบุญจู ยิงธนูอันใหญ่ ใผมักใฝ่ใคร่ฮู้หัน จุ่งปากั๋นมาผ่อหื้อแจ้งต่อต๋าต๋น หากหนอตัสปลน้อยนาฏ บ่จักอาจยกได้ ยิงธนูใหญ่เจียงคาน เจ้ากุมารนั้นโสด จักมีโต้ษเถิงต๋าย กันว่าเจ้าบุญหลายแต๊ใส่ ยกธนูใหญ่ยิงไป คงเวียงใจ๋นั้นเล่า จักยกหื้อเจ้าบัดเดี่ยว ตังโฉมชะเหลียวลูกหล้างามเงื่อนฟ้ามโนรา กันต๋นราชาต๊าวราชกล่าวเสียงขาดสุดกำ อำมาตย์นำมวลหมู่โยธาอยู่กองต๋า ก็ยกมือสาก้มกล่าวจา บอกเล่าไขกำว่าจักกระตำแต่งห้าง ดังเจ้าจ๊างไขปันแล้วประก๋าน แล้วปากั๋นหนุ่มเฒ่าลาต๊าวเจ้าคืนสู่ในตี้อยู่ใผมันก็มีว่านั้นแลนา ปุณณติวเส กันรอดวันลูนรุ่งเจ๊า อำมาตย์แก้วต่างต๋า ตังเสนาหนุ่มเฒ่า ก็บอกเล่าจาไข หื้อจาวเวียงใจ๋มวลหมู่ได้พร่ำฮู้ขีญา จุมโยธาหมู่จ๊างก็แต่งห้างสรรพก๋าน พ่องกวาดลานผาสาทหื้อสะอาดดีงาม ตังสนามกว้างใหญ่กวาดหื้อไขว้เร็วปัน แล้วปากั๋นเอาแป้นนับแสนแผ่น ตั้งคืนตั้งแต่ปื๊นเรียงราย ฮอดเถิงป๋ายป๊าวต๋าน ต๋นผู้บ้านต๊าวราช ยังหื้ออำมาตย์โยธาเอาแผ่นเหล็กมา กองก่อผ้าแผ่นตองต่อเป๋นจั๊น เอาทรายคั้นหินผากว้างนำหนา แต๊ใส่ดั่งดอยใหญ่ผาจัน ก๋านเจ็ดวันมาไขว้ คนน้อยใหญ่จาวเมืองต่างนั้นเนืองมาสู่ในตี้อยู่สนาม มีหลายลำอดเอา เปื้อถ้าผ่อเจ้ามุนี จักยกธนูดียิงใส่ อันหากแต่งไว้แข่งคำ ดังดอยดงรำป่าเศร้า จักถูกเล่าสันใด หากยิงไปบ่แม่น บ่ถูกแก่นดังหมาย เต๊าบุญภาย เจ้าฟ้าจักเอาไปฆ่าเป๋นผี เจ้าปุรีมวลหมู่ต่างกล่าวอู้จ๋ากั๋น เสียงเนืองนันสะเซ้า ผับไขว้ดาวเวียงใจ๋ ก็มีหั้นแลนา ก๋านกาละเวลามาฮอด เจ้าน้อยยอดบุญนาก็เข้ามา นั่งอยู่ในแก้วกู่โรงกั๋น แล้วผายผันไปไก๋ ไว้ซึ่งเจ้าเต๊าไท้อุทุมพระราชา ยามนั้นนา เต๊าราชก็โอกาสไขกำ บอกหื้อหน่อหอคำกลิ่นกู้ ได้พร่ำฮู้จุประก๋านว่า ธนูคานนักอาจ เจ้าจุ่งหยาดยิงไป ดังเฮาไขกล่าวแล้ว เจ้าหน่อแก้วทรงธรรม ก็แนะนำเข้าใก้แล้ว ยกมือไหว้กุณป้อกุณนางหน่อ มารดาก็เข้าไปหาบ่จ๊า กำเอาธนูกล้าไว้วาด ยกแล้วหยาดยิงไป ลูกธนูไว้ ว่าวองขึ้นสู่ห้องไปบน ผัดเวียนบนจะใจ๋ประทักษิณไขว้ปุรี ลูกศรดีบ่จะพดใส่นาประก๋าน ดังปานฟ้าผ่า บ่ว่าก๋านแตกอาเป๋นผง ป้อมปราการแตกอาเป๋นผง แตกปังลงเสียงขาด ลูกธนู ยังวาดผัดผันไปถูกดอยจันทน์ป่ากว้าง ดอยแตกมั่งขะจาย แล้วผันพายปอกเต้ามาสู่ตี้เก่าเดิมตี้ หน่อมุนีตี้ไหว้กำลูกธนูไว้บัดเดี่ยวก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายมวลหมู่ อันเฝ้าอยู่หลายลำ เต๋มสนามจุดาว พ่องฮ้องเป่าไขจ๋า ว่าเกิดมาก็ปอเฒ่า สิ่งดังนี้เล่าบ่เกยหัน แล้วปากั๋นไปไก๋ เอาดอกไม้เตียนคำไปวางตำต่อหน้าเจ้าหน่อลามุนี ต่างอัญจุลีก้มกล่าวแล้วบอกเล่าไขจ๋า ว่าข้าแด่เจ้าบุญนา น้อยนาฏมีสมรรถะอาจดีหลี เจ้าบุญมีมากบุญ เจ้ามีมากเต้า คนหนุ่มเฒ่าว่า คนหนุ่มเฒ่าโลกา บ่มีใผมาเปียบได้ จุมไพร่ไตรญิงจาย ต่างมีใจ๋หมายค้ำเจ้า หวังเปิ้งเจ้าบุญเรือง อยู่เสวยเมืองไปนา ลือทั่วฟ้าแดนไก๋ จุมจาวไตไพร่น้อย ต่างกล่าวถ้อยขีญา ยอมือสา ก้มกล่าวไหว้หน่อพระเจ้าจุคนคน ก็มีหั้นแลนา ตัสมิง คะเณ ในขณะนั้นไส้ ท้าวยศใหญ่อุทุมพระราชา ก็เข้าไปหาบ่จาก กอดเจ้าหนอลามุนี จ๋ากำดีตันต่อว่า ดูราเจ้าน้อยหนอทรงญาณ บุญสมปานหลายหลาก ฤทธีมากเหลือหลาย เพราะป้อยังหมายบ่แล้ว ว่าเจ้าต๋นแก้วมุนี บุญเจ้ามีบ่ไร อันว่าหินใหญ่ก้อนนี้ แต่ก่อนกี้นั้นมา จุมโยธาหนุ่มเฒ่า ปั้นคนเล่าเป๋นไม้ แวดล้อมใหญ่หลายแหล่ ยกบ่แป๊ดีหลี เจ้าบุญมีน้อยหนอ จุ่งยกหื้อผ่อเล็งหัน หนอหอจันทร์น้อยนาฏ ฟังต๊าวราชจะไข ว่าหื้อยกหินใส่ก้อนใหญ่ ก็คะนิงไขว่พิจารณา ว่าแต่ปางหลังมานั้นเล่า พระพุทธเจ้าจุต๋นต๋น สร้างกุศลมากกว้าง บำเพ็ญสร้างสมปาน ก็อธิษฐานโอกาส บ่เว้นขาดกั๋นมา กั๋นพิจารณาเมียนไขว่ ก็ย่อมือไหว้อธิษฐาน จ๋าวอนวานก้มเกล้า ว่าบุญก่อนเก่าปางหลัง ข้าสร้างไว้ยังมีมาก บ่กล้าพรากหายหนี แม้นว่ามีแล้วโสด ขอมาโผดเร็วไว หื้อข้าไปสู่รอด ได้เป๋นยอดศาสดา อันว่าหินศิลานี้ไส้ หื้อข้ายกได้ดีหลี หนอมุนียอดซอย จะกล่าวถ้อยอธิษฐาน จ๋าวอนวานเมียนขาด ก็ย้ายบาทไปหายังศิลาก้อนใหญ่ ประทักษิณไขว่สามหน หนอตัสปนบ่จา รีบกำคว้าศิลา กำไปมายกติ้ว เป๋นดั่งงิ้วยองใหญ่ เยาะหินไปติสา เจ้าประจาหนุ่มเฒ่า หันหนอพระเจ้าบุญมี มีฤทธีหลายแหล่ บ่เว้นแว่คนใด ต่างเร็วไวขาบไว กล่าวจะใจ๊ว่ากั๋วบุญ กั๋วบุญก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนตี้ 16 ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง มโนราปิ่นแก้ว ซึ่งในต๋อนนี้ โพธิสัตว์เจ้าสุทธนะ ได้ติดต๋ามมโนรามาเถิงตี้เมืองเขาไกรลาส ก็ได้ไปปบไปปะ แล้วก็ป้อพญาก็ใค่ทดสอบปุญญาบารมีว่าจะเป๋นผู้มีบุญนักบุญน้อยบุญเต้าใด โดยด่านแรกคือยกธนูยิง ยิงไปยังบนเขาบนอะหยังต่างๆ ถ้ายกได้ก็แสดงว่าสุดยอด โพธิสัตว์เจ้าก็สามารถยกธนูแล้วก็ยิงด่านตี้เปิ้นแป๋งเอาหินผามาใส่ ปุ้ม แตกไปป๋ายปอยทะลุเข้าไปแผดถ้ำ หินผาเป๋นดอยแตกกระจุยกระจายไปหมด แล้วลูกธนูก็วนย้อนปิ๊กมา โพธิสัตว์เจ้าก็ก๋ำลูกธนูไว้ วางไว้ตี้เก่าตี้เดิม โอ้ กู้คนในตี้นั้น ตี้มาเฝ้าผ่อชื่นชมบารมี ได้ฮู้ได้หัน ตกเข้าป่า เฮ้า เจ้นใดเจ้นเบา บ่เกยฮู้บ่เกยหันเน่อ ได้ยิง ผ่านด่านแรกไป ต๋อนนี้จะเจอด่านตี้สอง ก็คือหื้อยกหิน เป๋นหินศิลาก้อนใหญ่ ซึ่งบ่มีใผยกขึ้นได้ ลองผ่อลอ ว่าบุญบารมีต้านจะเป๋นปานใด หื้อทดสอบลองยกหินบ่าผาขึ้น จะยกได้หรือไม่ ค่อยติดตามในตอนต่อไป อันเนี้ย ญาติโยมตังหลาย ถ้าเฮามองย้อนเข้ามาเป๋นข้อคิดธรรมะก็คือ ปัญหาทุกอย่างตี้เฮาประสบปบปะกั๋นนะ หนักพ่อง น้อยพ่อง ทุกคนมีเหมือนกั๋นหมด บางคนก็เจอปะโถ เหมือนเขาศิลาตึ๊บ โอ้ กูจะแก้ปัญหานี้ได้จาใด บางคนก็น้อย มีเหมือนกั๋น แต่เฮาจะเยียะจาใดแก้ปัญหา ก็เปรียบเสมือนอย่างดอย ดอยใหญ่ ดอยหลวง ดอยน้อย มีสะปะ สุทัณณะสามารถเอาธนูยิงไป ธนูนี้ก็คือปัญญา ฮู้จักพินิจพิเคราะห์ พิจารณา แยกแยะ สิ่งใดควรทำก่อน สิ่งใดควรทำมะลูน ปัญหานี้มันเกิดขึ้นจากอะหยัง วิเคราะห์หาสาเหตุ แล้วสุดท้ายมันก็แตกกระจาย ปัญญาฟุ้งซ่าน ปัญญาแตกฉานไปได้ อันเนี้ยเป๋นหลักแก่นของธรรมะ เพราะนั้นญาติโยมตังหลายประสบปัญหาหยังเกิดขึ้น จะไปฟั่ง จะไปหื้อ หยังก็ ความมืดเข้ามาครอบงำเตื้อ พยายามใจ๊เนี่ย ปัญญาคือดาบสะหลีกั๋ญชัยเนี่ย คลี่ตี๋ผ่อหื้อมันถี่มันชัด มันเป๋นเพราะอะหยัง วิเคราะห์หาสาเหตุมันไปแล้วก็หาตางแก้ จะไปใจ๊ความวู่วาม อย่างประเดี๋ยวนี้ซ้ำยิ่งคนเฮาเนี่ยใจ๋ฮ้อน ใจ๋วู่วาม แก้ปัญหาด้วยกับพลัง ด้วยก๋ำลัง อย่างหลายข่าวหลายท่านบางพ่องไปประสบปัญหานั่นโน่นนี่หน้อย อะหยังก็จะฆ่าตั๋วต๋าย อะหยังก็จะไปผิดไปเถียงหัวกั๋นหมด เปิ้นตึงบอกปัญหาทุกอย่างมันมีตางแก้ จะไปใจ๊อารมณ์ความโกรธความหยังเข้ามา ถ้าเฮาแก้กั๋นได้ ชีวิตเฮาก็จะสดใส ทุกคนมีเหมือนกั๋นหมด แต่ก็เฮาก็ต้องก้อยๆ แก้ไปเนาะ ฝากเป๋นข้อคิดกับทุกท่านตวย ก็มีข่าวประชาสัมพันธ์มาเนาะ ขอเจิญร่วมงานพระราชทานเพลิงศพหลวงป้อต้านพระครูสิริจันทวิสุทธิ์ อดีตเจ้าคณะตำบลหนองเพิ่ง อดีตตี้ปรึกษาเจ้าคณะตำบลหนองเพิ่ง อดีตเจ้าอาวาสวัดกองทรายเนาะ ตำบลหนองเพิ่ง อำเภอสารภี ก็จะมีพิธีพระราชทานเพลิงศพในวันตี้ 25 ตี้จะถึงนี้ เปิ้นบำเพ็ญกุศลมาตั้งแต่วันตี้ 18 18 19 20 21 22 23 24 สุดท้ายวันตี้ 25 เนาะ วันตี้ 25 เปิ้นจะมีก๋านพระราชทานเพลิงศพ ก็เจิญร่วมทุกท่านตวย แล้วก็ตี้แม่แตง ตางโซนแม่แตงนี่ ตะวาไปก็หันมีป้ายขึ้นนัก แต่ว่าตี้ฮู้ก๋ำหนดก๋านแน่นอนนั้นก็คืองานพระราชทานเพลิงศพของต้านพระครูกัลยาณวัฒน์สุนทร จันทุปีไมตรี อดีตเจ้าคณะอำเภอแม่แตงเนาะ ตี้วัดสันปูเลย อำเภอแม่แตง ก็วันตี้ 25 เช่นเดียวกั๋น ตุ๊ลุงจะขึ้นไปวันตี้ 24 เปิ้นนิมนต์วันเดียวกั๋นแล้วมันตัดกั๋น ก็คงจะไปวันตี้ 24 ปี้น้องตางแม่แตง ตี้อยู่ตางฝั่งขาขึ้นหนองก๋าย ขาขึ้นวัดหนองก๋ายหมู่นี้ ใก้ๆ ใค่หัน ใค่ฮู้ ใค่เจอก็ไปปะกั๋น วันตี้ 24 จะขึ้นไปเนาะ อันนี้ก็แจ้งข่าวหื้อทุกท่านตวย แล้วก็อนุโมทนาบุญ ขอบคุณกับทุกท่านตี้ร่วมโมทนาบุญมาตวย ก็เดี๋ยวตุ๊ลุงจะได้ประชาสัมพันธ์ ก่อนอื่นก็ขออนุญาตไปตั๊กไปตายครูบาอาจ๋ารย์ญาติโยม โอ้ วันนี้เข้ามากั๋นหลวงหลายเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ซึ่งก็ขอบคุณตางต้าน ผอ. ตวยเนาะ ต้าน ผอ. 104 อาจ๋ารย์พระครูสมุห์วิศวัตร ดูแลในด้านของก๋านจัดภาพเสียง แล้วก็ตางต้านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแลตาง 96 ดูแลจ้วยกั๋น เจริญปอนโยมทองคำ ทิบงคำเน่อ นมัสการเจ้า สาธุ อนุโมทนาเจริญปอนกับโยมตวยเน่อ ติดต๋ามมาโดยตลอด เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมปี้หนานอินโสม เจ็ดศรี อินโสม เตปิน มาแล้ว เสียงธรรมจากพระเสียงทอง ก๋านเสียงตางโฆษกเสียงทองเนาะ อันปู๊นเสียงทองได้กะ ขอบคุณเน่อปี้หนานเน่อ ตี้ได้เข้ามาร่วมชมตวย เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่า โอ้ ดีใจ๋ ยามนี้จะได้ฟังน้ำฟังธรรมจากตุ๊ลุงในวัง ก็ดีใจ๋ได้ปะได้ปบ ได้อู้ได้จ๋ากั๋นหลายวัน ป้อเลี้ยงก็ถามกึ๊ดเถิงหา แต่ป้อเลี้ยงก็บอกพักผ่อน ดีละ ตุ๊ลุงจะได้พักได้ผ่อนพ่อง เป๋นห่วง ขอบคุณหลายๆ เน่อ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย เจริญปอน โยมตู่เนาะ โยมสุรัตน์ เสาคำ ไหว้สาครับผม เจริญปอน เจริญปอน โยมปี้อัญชลี คำกิติ สาธุ เจริญปอน เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เนาะ อาสลม ปิยะจันทร์ ดอยซิว เจริญปอน ยายเพลิน เปื้อนเกษตร สาธุ เจริญปอนเนาะ เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ อนุโมทนากับโยมแม่ตวยเด้อ เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนโยมปี้หมอมัทนา อำพันธ์ แต่ว่าไปบ่ได้แวะหาสักกำ มันลืมเนาะ ลืมสื่อสารกั๋น ไปแวะเอาของฝาก ผ่านไปบ่ได้ลืม บ่ได้แวะสักกำ เดี๋ยววันตี้ 20 ถ้าบ่ได้แวะ เหมาะงานเยอะ ลุกจากแม่แตงจะต้องเข้าแม่วาง งานทำบุญอะหยังก็ โรงพยาบาลแม่วางครับ อ้อ แม่เลี้ยงทัดพิชา วันนี้หยัง วันนี้วันพระเนาะ ใค่นั่งบนวิหารเติ่งเกิ้งอิงเสาละโมมโนรา ป้อเลี้ยงเปลี่ยนจื้อเป๋นมโนราละ นางมโนรา สุสิงห์คำเนาะ เจริญปอน โยมปี้จงรัก มีงาน เจริญปอน ใผพ่อง แม่อุ๊ยน้องแฮกเกอร์ คุณโยมสุภัตรา ปิงพยอม ไปแหมเนี่ย โยมจันทร์ฉาย แปงหลวง ก็กราบไหว้สาหลวงป้อท่านพระครูเด้อ วันนี้บุญบารมีหลวงป้อท่านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสวัดลอยเคราะห์ ครูบาอาจ๋ารย์ วันนี้ได้มาเยี่ยมชม เข้ามาเป๋นก๋ำลังใจ๋ สาธุ กราบขอบพระคุณหลวงป้อ เปิดเสียงภายในวัดตวยก่อนนะ เปิดหมดเนาะ ก๋วยเตี๋ยววัดลอยเคราะห์เปิ้นจะเปิดเนาะ อันหยังเนี่ย อภิญญากะ ถ้าผิดก็สุมาอภัยตวยเนาะ เป๋นภาษาอังกฤษ อ่านมาจ้างบ่ค่อยถูกนะ มันจ้างผิดๆ ถูกๆ โยมลักษณะ เกตดี เจริญปอนเนาะ อันนี้ตางหน้าจอเฟซบุ๊กไลฟ์สด กราบขอบพระคุณครูบาอาจ๋ารย์ทุกท่าน ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ตวย ก่อนตี้จะได้ตั๊กได้ตายปี้น้องตางบ้านตางจอง วันนี้ ขออนุโมทนาขอบใจ๋ขอบคุณกับญาติโยมตี้ได้เข้ามาร่วม เป๋นเจ้าภาพสังฆตานก่อนเนาะ ก็เดี๋ยวจะลืม มีใผพ่องเนี่ยปะหลงปะลืม จะมาจ้างอันจดแล้วได้ลงบัญชีแต่ก็มีเนาะ ถ้าบ่ได้ประกาศก็อันขอเมตตาได้แจ้งกำ ขอบคุณกับโยมแม่ศรีนวล รันจวนเนาะ โยมแม่ศรีนวล รันจวน ร่วมเป๋นเจ้าภาพสังฆตานฮับหัววัดหนึ่งวัด 300 บาท แม่อุ๊ยหม่อน บุญยวง รันจวน เป๋นเจ้าภาพหัววัดหนึ่งวัด 300 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง ร่วมเป๋นเจ้าภาพสามวัด 900 บาท โยมแม่อำพร ประมวลการ วังน้ำริน ร่วมเป๋นเจ้าภาพหนึ่งวัด 300 บาท โยมแม่บุญด่วน บุญช่วยก้ำ ลวงเหนือ ดอยสะเก็ด ร่วมเป๋นเจ้าภาพหนึ่งวัด 300 บาท อันนี้ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็ตะวานี้เปิ้นไปหยังก็ทำบุญตักบาตรกั๋นตี้ปู๊น ม่อนฤๅษี แล้วก็มาแวะ ก็มีขอบคุณอนุโมทนาบุญกับโยมแม่อำไพ กองราช บ้านแม่คือเนอะ ร่วมทำบุญสองหัววัด 600 บาท นอกจากนั้นก็มีโยมแม่ยอดเรือน ช่างขาย อันนี้ตะวานี้เปิ้นไปไหนกู้เตื้อนี้จะต้องมีแม่ครูเหรียญทอง อันนี้ก็หายไปเนอะ แม่ครูเหรียญทองนะ บ่หันโทร บ่หันไลน์เข้ามาเฮ้ย กู้เตื้อจะมี เดี๋ยวหาย กู้เตื้อเปิ้นไปเนี่ย เปิ้นจะไปยังป่าท่องโก๋เหรอ ตะวาถามแม่ยอดเรือนว่า เปิ้นมีงาน เปิ้นอยู่กุฏิ เปิ้นอยู่ในเวียงนะ ขอบคุณโยมแม่ยอดเรือน ช่างขาย บ้านแพะแม่คือ ร่วมทำบุญหนึ่งหัววัด ขอบคุณแม่แต๋ว จันทร์สิริ ขอบคุณโยมอำนวย โยมสีทอง แล้วก็มีใผ มีโยมธัญพร สุริยา ครอบครัวแม่จันติ๊บ จิตตสุภา โยมแม่สีทอง พร้อมครอบครัว ต้นเผิ้งปันหลัง ขอบคุณอนุโมทนาบุญกับโยมสมศักดิ์ โยมวันธนี ฟองใจแก้ว หรือปวงใจแก้ว ถ้าผิดสุมาเนอะ จากเทพเสด็จดอยสะเก็ด ร่วมฮับหัววัดนึ่งหัววัด บ่ได้ฮับเหรียญ แต่บ่ได้ปะตุ๊ลุง แล้วก็มีโยมอำพร ใจระวัง ปันหลัง โยมแม่แต๋ว จันทร์สิริ ขอบคุณอนุโมทนาบุญกับแม่เพ็ญศรี ขาบเพชร ปันหลังดอยสะเก็ด แม่สมนา สุกันธา ร่วมทำบุญ แต่ว่าแต่ตะใดหมู่เนอะ มันอยู่ในซอง ตุ๊ลุงยังไม่ได้เต ขอบคุณทุกท่านตวยตี้ได้ร่วมโมทนาบุญ ใผจะร่วมเป๋นเจ้าภาพหัววัดงานปอยหลวงวัดวังสิงห์คำเนอะ ก็หัววัดละ 300 บาท อันนี้ฮับหัววัดทั่วไปจ๋ำนวน 450 หัววัดเนอะ แล้วนอกจากนั้นก็มีสังฆตานตี้จะฮับถวายพระเจ้าพระสงฆ์ ก็เจริญปอน ใผจะร่วมก็แจ้งผลก๋านเข้ามาได้ชุดละ 2,500 บาทเนอะ หรืออาหารเจ๊า อาหารเพล ถวายพระเจ้าพระสงฆ์ตี้เปิ้นมาร่วมก็โต๊ะนึ่ง จ๋ำโต๊ะละ 1,500 หรือถ้าไปคิดเป๋นองค์ก็ 200 มันนั่งได้หก หัวละ 200 200 เนอะ หรือหัววัดจะฟ้อนตี้เปิ้นมา เฮาก็จะได้สมนาคุณเปิ้น อันนี้ก็วัดละ 500 500 ใผจะฮ่วมตะใดก็ได้เนอะ บ่ใจ้ว่าต้องมาฮ่วมตะอั้นตะอี้ สุดแล้วแต่จิตเจตนาศรัทธาจะร่วมกั๋น ก็ขอบคุณทุกท่านตวย แล้วโดยเฉพาะขอบคุณโยมมหารัตนอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เนี่ยเป๋นแฮงกับเปิ้น เป๋นเจ้าภาพสังฆตานชุดใหญ่ 12 ชุด ก็เป๋นเจ้าภาพสังฆตานหัววัดแหม 108 วัด แล้วก็ยังจะเป๋นเจ้าภาพโต๊ะเก้าอี้ตี้จะใจ๊ประชุมพ่องนั่งพ่อง แต่ว่าตุ๊ลุงไปผ่อละ ตกชุดนึ่งก็หลายหมื่นอยู่ เดี๋ยวก็แจ้งหื้อเปิ้นบรรลุน ก็ขอบคุณตวย เอาละเนาะ เหลือเวลาแถมหน้อย จะได้อู้ได้จ๋ากับตางบ้านตางจอง ใผจะอู้จะเอ่ยตวยตุ๊ลุงต๋อนนี้ เอาโทรศัพท์เข้ามาร่วมกั๋นได้ 0817836540 0817836540 เข้ามาได้เนอะ เหลือเวลาแถม ทดเวลาบาดเจ็บหน่อย อาจ๋ารย์พระครูบอกว่ามันเป๋นหยัง อ้าว ทดเวลาบาดเจ็บ มันบ่ได้จัดหลายวัน เผื่อจะมีคนใค่อู้ตวยกั๋นว่า เออ ลืมหมดเลยหิ เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า อันนี้เหลนน้อย ได้ติดต๋ามดู ฮับดูฮับชมต้านพระครูเน่อ นักศีลนักบุญตวย โอ้ ผอ.ไตรเลิศ ผอ.ใจ๋ดีนะ อยู่ในใจ๋เสมอเน่อ ไหว้สาครับ สาธุ แต่ว่าไปดูเรียบ ร้อนบึดหนาว เออ ครับ ไป น่าจะ เดี๋ยวก้อยพอ โอ้ย ก้อยอู้กั๋นตางโทรศัพท์เด้อ ครับ ไหว้สาครับ สาธุ อนุโม ได้ไหว้พระครับ กิ๋นวันนี้วันพระครับ สาธุ ครับ ไหว้สาให้ก๋ำลังใจ๋ครับ ขอบคุณโยมป้อเลี้ยงเนี่ย ก๋ำลังใจ๋ผู้เลิศประเสริฐ ได้อู้ได้จ๋าตึงวันก็ขอบคุณ เป๋นห่วงเป๋นหามตลอด อ้าว ใผจะอู้ตวยแหมเข้ามา เหลือเวลาอีก เดี๋ยวทดเวลาแหม 5 นาที อ๋อ ขออนุญาตต้าน ผอ. ป้อเลี้ยงว่า อันบางทีเปิ้นถ่ายทอดปู๊น 10 วัน 10 คืนก่อน อ่ะ ของเฮา อ๋อ โทษ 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 อันไทยใจ๋ดีเนาะ วันนี้เนาะ จันทร์คำเนาะ ไหว้สาเจ้า เออ ไหว้สาเจ้า หายไปหลายวันเจ้า หายกะ ก็บ่ฮอมกั๋นทำ อันนั้นก็บ่หัน นี่ก็บ่หัน ฮอมน่ะบ่หันสักอย่างอะ มันง่อมเจ้า มันง่อม แม่เจ้า เออ ง่อม แม่ง่อมบ่ เปิดฟังเพลงแม่ง่อมบ่ ฮ้องจ้างก่อ ฮะ ฮ้องเพลงแม่ง่อมจ้างก่อ เจ้า เออ ฮ้องให้ฟังอะ ตี้มันหุยน่ะ ป้านงก็มาจมมาเจ้า หยัง ว่าบ่ได้ยินตุ๊ลุงหลายวันเนาะ อ้าว ต้องอู้อะ กั๋นทำก็บ่ฮอมเปิ้น จมดี อ่ะ สาธุ ดีละ ได้ฟังแล้วก็ดีเน่อ เจ้า อนุโมทนา อุ้ย หม่อนเดือดร้อน บ่ได้ฟัง ตางใดก็บ่ได้ฟัง 96 ก็ได้ 104 ก็ได้ ตุ๊ลุงไปตี้ไหน บ่ลักต๋ายแล้วไงวะ ยัง ฉันยังไม่ตาย เอ้า แหมสักสายเหรอ ใผจะอู้ตวยเข้ามา เปิ้นทดเวลาบาดเจ็บ ตาง 104 ตาง 96 หื้อตัดละ อ้าว ใผจะอู้ตวยเข้ามา มีไหม ถ้าไม่มีก็จะได้เลิกลา เดี๋ยวจะได้ขึ้นวิหาร วันมี วันพระ วันศีล มีแล้วเนาะ มีกระเปาะเนาะ มอกปอเหมาะปอควรเน่อ จะไปลืมเน่อ ปอยหลวงวัดวังสิงห์คำ วันตี้ 25 26 เดือนกุมภาเน่อ วันตี้ 24 ดากิ๋นดาตาน ดาบ้านดาจอง 25 ครัวตานบ้าน 26 หัววัด แต่ตานหยาดน้ำหมายตานโอกาสเวนตานนั้นวันตี้ 23 อันนี้กำหนดก๋านแจ้งมาตลอด ฝากไว้ตวยเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป โจคดีมีชัย อยู่ดีมีสุข อายุมั่นขวัญยืน เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง